한 연구에 따르면 노래 연습은 만성 코골이 증상을 개선시킨다. 호흡할 때 사용하는 근육을 단련시킬 수 있기 때문이다. 어느 사람이 어떤 경우에 어떤 만큼의 노래를 해서 어떻게 하는지 아직 그 가이드라인이 없기 때문에 그게 효과가 있다는 것은 역시 운동, 그것도 하나의 운동이거든요. 연두 쪽에 아니면 그 기도 근처의 근육이나 이런 탄력을 이제 노래를 하면 이제 근육에 탄력을 주니까 그 기도가 좀 열릴 수 있는 그 힘을 좀 받쳐주겠죠. 또 노래를 부르면 팔량도 좋아지잖아요. 이런 운동 효과도 효과가 있다고 이해하시면 될 것 같습니다.